호흡기 위생 및 기침 예절에 대해 알아보겠습니다. 호흡기 비말은 충분히 크기가 커서 발산된 이후 빠르게 땅으로 떨어지며 대부분 물로 구성된 지름이 5마이크로미터보다 큰 입자입니다. 기침, 재채기, 대화 중 호흡기 비말과 병원체가 전파되는 경우는 표준주의에 추가로 비말주의를 적용합니다. 비말주의가 필요한 환자를 선별하기 위하여 입구나 잘 보이는 장소에 안내문을 비치합니다. 의료 종사자들은 자가 오염을 방지하기 위하여 자신의 눈, 코, 입의 점막을 손으로 만지지 않습니다. 의료기관 격리주의 지침에는 표준주의, 비말주의, 공기주의, 접촉주의가 있습니다. 기침이나 재채기 할 때는 휴지나 팔꿈치 안쪽으로 입과 코를 가립니다. 사용한 휴지는 즉시 폐기하고 손을 깨끗이 씻습니다. 기침이나 재채기를 할 때 가능한 한 다른 사람에게서 떨어져서 합니다. 공공장소, 특히 환기가 잘 되지 않는 실내 공간에서는 항상 마스크를 착용합니다. 마스크는 코와 입을 완전히 가리도록 착용하며 사용 후에는 적절히 폐기하거나 스탁합니다. 마스크 착용 중에는 마스크를 자주 만지지 않도록 합니다. 비누와 물로 손을 자주 씻습니다. 손이 눈에 띄게 더럽지 않더라도 알코올 기반 손소독제를 자주 사용합니다. 특히 공공장소를 다녀온 후, 기침이나 재채기 후, 화장실 사용 후, 식사 전후에는 반드시 손을 씻습니다. 사회적 거리두기에 대해 알아보겠습니다. 다른 사람과 최소 1m 이상의 거리를 유지합니다. 사람이 많이 모이는 장소는 피합니다. 불가피하게 사람이 많이 모이는 장소에 있어야 할 경우 마스크를 꼭 착용하고 가능한 다른 사람과 거리를 유지합니다. 실내 공간은 자주 환기시켜 공기가 순환되도록 합니다. 창문을 열어 자연 환기를 하거나 환기 시스템을 이용합니다. 자주 만지는 물건과 표면을 정기적으로 소독합니다. 공용 물건 사용 후에는 손을 깨끗이 씻습니다. 발열, 기침, 호흡곤란 등 호흡기 증상이 있을 경우 타인과 접촉을 피하고 즉시 의료기관의 지침을 따릅니다. 증상이 있을 때는 자가격리를 하고 필요시 의료기관을 방문합니다.